ฮัลโหล สบายดีตอนเช้า สิพามาเก็บหมากพีชพี่น้อง หมากพีชอยู่หลังบ้านข่อย หมากพีชเด้อ ข่อยมีสามต้น I have three peach tree, you guys. Let's pick the peach with me. Pick the peach with me, you guys. I am picking the peach for the church, for the church member, for the people. Sharing. เก็บไปแบ่งปันพี่น้องกินกับ เก็บไปให้พี่น้องกินนำเนาะ อยู่โบสถ์ อยู่โบสถ์ อยู่คริสตจักรของพระเจ้าเนาะพี่น้อง แบ่งปันกันกินพี่น้องเอ้ย พระเจ้าอวยพรหมากไม้หลายๆ ถุงหนึ่งก็สิเก็บไปให้น้าสาว เก็บไปให้น้าสาวถุงหนึ่งก็ได้ เก็บก่อนพี่น้องเอ้ย เก็บก่อน เก็บใส่ถุงนี่แหละ เก็บใส่ถุงนี่แหละพี่น้อง อยู่ใกล้ๆกับรถ จอดรถหลายๆ สามกกอยู่ในหั่นก็มี แต่ว่าสิเก็บแต่กกนี่เพราะว่ามันต่ำ สิได้ตัดถิ่มแล้วมันถืกรถ ดกดก เอาละ วิดีโอนี่สิมาสั้นๆเนาะพี่น้อง มาโชว์หมากพีชหลายๆ ฮัลโหล สบายดี ข่อยก็ตัดผมพี่น้อง ตัดผม อุ๊ย เขียวเก็บ แมงเผิ่งสิกัดข่อย แมงเผิ่งสิตอดข่อย หมากแพรก็มี มื้อหน้าสิเก็บหมากแพรเนาะ เออ เก็บใส่กะต่าแล้วนี่ เก็บใส่กะต่า มันหล่นหลายๆพี่น้อง หล่นถิ่มหลายๆ ต้นนั้นหั่น ต้นนี้บ่ทันได้สุกพี่น้อง ก็นี่ก็อยู่ในบ่อนจอดรถคือกันพุ้น ผัวข่อยเพิ่นถอยรถมาจอดใส่ มันเหี่ยเบิดตกเบิดพุ้น เป็นตาเสียดายเห็นปะ นี่ พวกผู้ชายนี่บ่จักอิหยังเลย ผู้ชายนี่บ่จักอิหยัง ตัวนี้บ่ทันได้สุก มันบ่ถืกแดด ต้นใดที่ว่าถืกแดดมันสิสุกไวเนาะ มันอยู่บ่อนจอดรถ เก็บต่อพี่น้อง